องศรัทธาญาติโยมได้ยินได้ฟังกั๋น ก็เป๋นบุญเป๋นกุศลอันยิ่งใหญ่ บุญกุศลอันนี้ก็ขอได้ก้ำจูอุดหนุน หื้อตังสถานีมีความเจริญรุ่งเรือง ภารกิจก๋านงานตี้กระทำอยู่ ก็ขอหื้อบรรลุเป้าหมาย สมดังความตั้งอกตั้งใจ๋ ก็เหมือนกับศรัทธาญาติโยม ตี้เปิ้นใค่ฟัง เปิ้นใค่ได้ยิน เปิ้นก็ได้ยินสมดังความตั้งอกตั้งใจ๋ของเปิ้น ทำหื้อคนอื่นสำเร็จได้อย่างใด ขอผลสำเร็จอันนั้น กลับเป๋นผลสะต๊อนย้อนมาหาตังสถานีทุกๆ สถานี ตี้ได้เปิดบริก๋ารหื้อประชาชนได้ยินได้ฟังกั๋น พร้อมกั๋นนั้น ก็มีผู้ฟังตี้เปิ้นได้ยินได้ฟังแล้ว บางผู้บางท่านเปิ้นก็เกิดมีความศรัทธาปสาทะ กึ๊ดว่าใค่ฮ้ายใค่ฮอมจตุปัจจัยมาเป๋นก้าน้ำก้าไฟ ใค่บริจาคเป๋นก้ากัณฑ์เทศน์กัณฑ์ธรรม อันนี้ก็มีอยู่หลายผู้หลายคน พระสงฆ์องค์สังฆเจ้าเฮาก็ได้รับเมตต๋าจากศรัทธาญาติโยมมาด้วยดีตลอด ตังไก๋ก็มี ตังใก้ก็มี อันนี้ก็มีคุณป้อสมบูรณ์ คุณแม่อำไพยาวุฒิ อันนี้ก็บริจาคเป๋นกัณฑ์เทศน์ ตุ๊ลุงแก้ว คืนนี้เป๋นจะเตศน์ละ แปดแล้งออกยอด สักกำก่อนเน่อ พร้อมกั๋นนั้นก็มีคุณโยมแม่เฮือนคำ แม่เฮือนคำ แก้วแปงจันทร์ อันนี้ก็บริจาคกัณฑ์เทศน์ตุ๊ลุงแก้ว เตศน์ดีๆ นะ ตุ๊ลุงแก้ว เปิ้นฮอมกัณฑ์เทศน์มานี่จัดนักนี่ พร้อมกั๋นนั้นก็ยังมีแถม มีแหมอยู่ตุ๊ลุงแก้ว แม่อุ๊ยกุยปันสา อันนี้ก็บริจาคฮอมกัณฑ์เทศน์ เปิงใจ๋ตุ๊ลุงแก้วเตศน์น้ำเตศน์ธรรม ก็วันนี้ต้องเล่าตั้งแต่เก๊าหื้อเปิ้นฟังเหียหน้อยเน่อ เล่าความเป๋นมา บางทีเปิ้นก่ำลังฟังครั้งแรก ศรัทธาคุณแม่อุ๊ยกุยปันสานี่ก็บริจาคสมทบกัณฑ์เทศน์หื้อตุ๊ลุงแก้ว แม่อุ๊ยเรือนคำ แก้วแปงจันทร์นี่สมทบบริจาคทำบุญก้าน้ำก้าไฟหื้อแก่สถานี อันนี้ก็ขออนุโมทนา พร้อมกั๋นนั้นเน่อ แต่เจ๊านี่ แต่เจ๊านี่มีญาติโยมเปิ้นมาจากหัวเวียง หัวเวียง ก็ได้มาแอ่วมาแหวงมาขึ้นมาหาตี้ตุ๊ลุงบนดอยนี่ ก็มาเป๋นประจ๋ำ ปี๋นี้คือใจ๋ว่าตั้งอกตั้งใจ๋จะไปทำพิธีกวนข้าวติ๊บ ข้าวมัทุปายาส อย่างตี้เกยเยียะกู้ปี๋กู้ปี๋อี้ลู ตี้วัดศรีสุทธาวาส ปี๋นี้ตางวัดเปิ้นประกาศว่าจะใดจะใด เปิ้นจะหื้อความร่วมมือกับตางหน่วยราชก๋าน เพราะฉะนั้นเฮาก็บ่กวนเตื้อข้าวติ๊บนั่นนะ เอาไว้ถ้ามันโอกาสมันโปร่งมันโล่งดีๆ ก็เยียะกั๋น แต่เปิ้นก็บ่ละความพยายาม เปิ้นจะกวนตี้บ้านปู้นเนาะ แต่ว่าก็ได้ยินแม่อุ๊ยนางคำเอ้ย คำอ้าย จะกวนตี้บ้านเนี่ย กวนก็กวนคนเดียวนั่นนะอุ๊ยเน่อ อุ๊ยนางคำอ้าย กับมีหลายคน อันนี้มีแม่อุ๊ยแสงคำ พรหมสะอาด บ้านหัวเวียง อันนี้บริจาคเป๋นก้าน้ำก้าไฟ ตุ๊ลุงแก้ว ถัดนั้นมาก็ฝากมาแถม ก็มีแม่จันทา โพสลี บ้านหัวเวียง นี่ก็สมทบก้าน้ำก้าไฟ ก็ขอสาธุอนุโมทนาเน่อ ก้าไฟ ไฟฟ้า โอ้ เดือนแล้วนี่แปงหอญาติโยม 9,000 ป๋ายอะ โอ้โห มันกบ 2 เดือนนี่แหละ เดือนมีนากับเดือนเมษา คบกั๋น เขาเล่นหมากคบ เดือนมีนาบ่ได้จ่ายสักกำอะ เออ มาจ่าย เออ เดือนเมษา 9,000 ป๋าย เออ แต่ 9,000 ป๋ายนั่น มันได้จ่ายไปเหอะ 2,000 ป๋ายก่ะ เออ 9,000 ป๋ายนั่นบ่ได้จ่ายกำก็หยังฮู้ ยิงก็บ่เข้า เออ เอา เป๋นอันว่าตางวัดก็ได้จ่ายก้าไฟเหมือนกั๋น แต่ว่าเดือนนี้มีฟรีหลายบ้านนะ ตางวัดก็ถ้าจะฟรีอยู่อะ เออ ถ้ามันใจ๊นักใจ๊หนา เปิ้นก็จะต้องเอาก้าส่วนเกินอะเนาะ เปิ้นเอาเดือนกุมภาเป๋นเก๋ณฑ์นู่น เปิ้นว่านะ 3% เออ เดือนกุมภานี่ สมมุติว่าวัดม่อนจอมพอเนี่ย เดือนกุมภาได้จ่ายก้าไฟ 50 บาทอี้น่ะเนาะ ทีนี้พอมาเถิงเดือนเมษาเนี่ย ได้จ่ายก้าไฟ 60 บาทอี้น่ะเนาะ เออ เปิ้นฟรีหื้อ 50 บาท เต้าตี้เดือนกุมภา เออ 70 บาท แต่ตี้ตางวัดจะต้องจ่ายก็คือ 10 บาท ตี้เกินจาก 50 บาทเป๋น 60 นั่น จ่ายส่วนตี้เกิน ก็แล้วได้ยินข่าวว่าส่วนตี้เกินนี่ยังลดแถม 3% อยู่นะ ลด 3 ลดแถม 3% เออ จ่าย 7 บาท เออ จาก 10 บาทก็จ่ายหื้อ 7 บาท เนี่ย หมู่อันนั้นรายละเอียดของเขานะเนาะ แม่อุ๊ยบางคนก็บ่ได้จ่ายก้าไฟเดือนนี้นะ 200-300 นี่บ่ได้จ่ายอะ ก้าไฟนี่ ไอ้ไฟถนนหนตางนี่นะ ตุ๊ลุงกู้เตื้อได้จ่ายเสี้ยง 200 ป๋าย 200 ป๋าย เออ หนนี่ไปยิงจะหื้อก็ตึงบ่เข้า แสดงว่าเปิ้นบ่เอา เออ เปิ้นบ่เอา เออ ก็ผ่านไป ได้จ่ายอย่างเดียวคือจ่ายตี้เตาไม้กา ใสกบกา ตึงมื้อตึงวันนี่ อันนี้ปั๊มน้ำกา เอ้ย น้ำได้ปั๊ม 2 เดือนก่อนนี่เฮาตึงได้ใจ๊นักอยู่ เออ มันแป๋งกุฏิพ่อง แป๋งวิหาร แป๋งโบสถ์ แป๋งหยังพ่อง โบสถ์ โอ้ วัดม่อนนี่จ่ายไฟมันจะน้อยๆ อย่างน้อยๆ เนี่ย เดือนนึ่ง 4,000 น่ะ 4,000 นี่บ่ เออ 4,000 นี่ปกติอะ ว่าอั้นเต๊อะนะ เอ้า แม่จันทา โพสลี หรือว่าโพสี ในบ้านหัวเวียง อันนี้ก็ร่วมทำบุญกัณฑ์เทศน์ เออ ร่วมทำบุญกัณฑ์เทศน์ แม่อุ๊ยแสงคำ พรหมสะอาด กี้อ่านแล้วหื้อน่ะ ฮะ พรหมสะอาดนี่นะ ยังบ่ได้ยิน เออ แม่จันทา โพสลี นี่บ้านหัวเวียงนี่ ร่วมทำบุญกัณฑ์เทศน์มา เออ เต้าใดเฮามาอ่านกั๋นนะเน่อ ญาติโยมฮู้แก่อกแก่ใจ๋เอาคนเดียวเน่อ ตัดมามีแม่อะหยังนี่ แม่อะหยังนี่ แม่ยุพินเหียก้า ก็ว่าสายพิน โสธิกุลนี่ แม่ พินน่ะ แม่ ยังมีก็สอสาราอย่างเดียว แม่สะพินอี้ เจ้าหลายก็ แม่สุพิน โสธิกุล พร้อมโดยลูกหลาน อันนี้เปิ้นเป๋นคนนำมานี่ เออ อันนี้ก็บริจาคก้าน้ำก้าไฟ แต่เจ้าเปิ้นเอาฝากแม่สุพินนี่มา เออ แม่อรพินแต๊ๆ เออ อรพิน โอ้ เออ รอเรือมันไปติดกับออ่างก็เป๋นสอขอสาราไปเหียเนี่ย แม่อรพิน โสธิกุล อันแต่เจ้าเปิ้นมาด้วยตั๋วของเปิ้นเองลูก บ่ใจ้มาด้วยตั๋วเอง เอาหลานมาส่ง ขออนุโมทนาเน่อ อันนี้บริจาคกัณฑ์เทศน์ตุ๊ลุงแก้วนะ ตะกี้บริจาคก้าน้ำก้าไฟ เปิ้นเอามาสองซองตุ๊ลุง ถัดมามีแม่แก้ว พรหมสะอาด นี่ก็ถวายกัณฑ์เทศน์วัดดอย อันนี้ก็แถมจ๋ำนวนนึ่ง สาธุอนุโมทนา พร้อมกั๋นนั้น ขอถวายกัณฑ์เทศน์ โอ้ อย่ามานักหาตุ๊ลุงแก้วอันนี้ เป๋นแต่ละอ่อนกิ๋นหนอน กิ๋นหนอนแม่มันน่ะก้า เออ บริจาคกัณฑ์เทศน์ว่ะ เออ อันนี้ก็แม่มันหยังนี่ ถวายกัณฑ์เทศน์ตุ๊ลุงแก้ว เฮ้อ จื้อมีหยังก็บ่หันบอก บ่มีจื้อเน่อ แม่อรพินเมื่อกี้นั่น บ่ใจ้ แม่อรพินเปิ้นมาสองซองแล้วนี่ ผู้ไม่ประสงค์ออกนาม เออ ผู้ไม่ประสงค์ออกนาม อันนี้ใผปะล่ำปะเหลือบ่ฮู้ อ้าว อันนั้นจบไปตุ๊ลุงกี่โมงนี่ 8:40 ก็เดี๋ยวตุ๊ลุงแก้วจะได้เตสน์ธรรม อันนี้ ข่าวแถมอันนึ่งเน่อญาติโยมตังหลาย ข่าวดีข่าวด่วน ข่าวควรสนใจ๋ เป๋นก๋านเสริมสร้างบารมี ปี้น้อง ตางอำเภอฝางนะ ตี้เฮาได้ยินอำเภอฝาง ไชยปราการ พดมาแถวเจียงดาวเพ่ก้า แล้วก็ ต๋ามกิมต๋ามใก้นั่นนะ บริเวณรอบๆ นั่น อันนี้เปิ้นก็ได้มีสถานีวิทยุของคณะสงฆ์อำเภอฝาง เปิ้นออกอากาศตี้สถานีวิทยุ 100.25 คณะสงฆ์อำเภอฝาง แต่ว่าวันซืน เมื่อต้นปี๋นี่ สถานีของเปิ้นเกิดแอ็กซิเดนต์ มันหลุ เปิ้นก็เอาไปซ่อมเสี้ยงไปหลายบาท บ่ใจ้หลายบาทสตางค์นะ หลายบาทเป๋นหมื่นนะ หลายหมื่นก็แล้วไอ้เจ้านะ กว่าจะออกอากาศได้ อย่างเมื่อเดี๋ยวนี้ก็ปี้น้องตางตะวันตกเวียงป่าเป้าเนี่ย ได้ยินได้ฟังตุ๊ลุงดอยก่ำลังอู้อยู่นี่ก็เพราะว่าอาศัยสถานีวิทยุ 100.25 เปิ้นเผยแผ่เมตตากรุณามุทิตาอุเบกขา ออกอากาศหื้อ พร้อมกั๋นนั้นก็มีศรัทธาญาติโยมได้ยินได้ฟังตุ๊ลุงฝาง สุมาเต๊อะนะ ฮ้องตุ๊ลุงฝาง เปิ้นเป๋นเจ้าคณะอำเภอก่อนนะ ตุ๊ลุงแก้ว พระเดชพระคุณท่านพระครูสุจิตานุรักษ์ เปิ้นก็ได้ วันนั้นเปิ้นได้ประชาสัมพันธ์หื้อศรัทธาญาติโยม วันนั้นเปิ้นก็ส่งเอกสารมาตี้ตางกลุ่มไลน์นี่ บอกว่าเปิ้นจะทอดผ้าป่า จะทำบุญทอดผ้าป่า เอาจตุปัจจัยสตางค์ไปใซ้หนี้ก้าซ่อมสถานี ก้าซ่อมสถานี โอ้ ยืมสตางค์ใผไปบ่ฮู้นั่น ท่านพระครูสุจิตานุรักษ์นี่ ถ้าบ่ยืมสตางค์ไปใจ๊เปิ้น เอาโต้ษนักแกพ่องนาญาติโยมตังหลาย เนี่ย ตังวัดตังวามันเนี่ย หยังมันตึงเป๋นอย่างเอี้ย หยิบไหนได้ก็หยิบไปก่อนนะ ผ่อนหื้อมาลุน อันนี้เปิ้นก็จะได้ตั้งขบวนก๋านทอดผ้าป่าในวันตี้ 7 เดือนหน้านี่ก้า เดือนพฤษภานี่กำแล้วก้า วันตี้ 7 เดือนพฤษภานี่ วันพูกวันฮือนี่เนี่ย เดือน 8 แฮม 1 ค่ำเนี่ย อันนี้ก็มีคุณแม่จิตรา สิทธิล่า บ้านหัวเวียง ร่วมทำบุญทอดผ้าป่าสถานีเน่อตุ๊ลุงเน่อ ตุ๊ลุงฝาง ตุ๊ลุงอำเภอฝาง ฮับทราบเน่อ ผมจะส่งไปหื้อมาลุนนะครับ เป๋นซอง บ่ได้แกะซอง แล้วก็จะอ่านเฉพาะรายจื้อ สำหรับจ๋ำนวนเงินนั่น เดี๋ยวขอถวายพระเดชพระคุณไปอ่านเอาคนเดียว ไปอ่านเอาเน่อ แล้วผมจะส่งไปหื้อ อันนี้เปิ้นฝากมานี่ แม่จิตรา สิทธิล่า บ้านหัวเวียง วันศุกร์หน้านี่ได้ยินละ พร้อมกั๋นนั้นก็ถัดมาก็มีแม่อุ๊ยแสงคำ พรหมสะอาด บ้านหัวเวียง อันนี้ร่วมทอดผ้าป่ากับตุ๊ลุง ตุ๊ลุงน้ำบ่อสาวานั่นเน่อ สถานีอำเภอฝาง มาจ๋ำนวนนึ่ง เป๋นเต้าใดนั้น รอถ้าฟังเปิ้นอ่านเน่อ ญาติโยมเน่อ วันศุกร์ คุณแม่จันทรา โพธิ์ศรี บ้านหัวเวียง อันนี้ก็ร่วมทำบุญทอดผ้าป่าสถานี วัดพระบาทอุดม น้ำบ่อสาวา อำเภอฝาง เนี่ย โอ้ ศรัทธาญาติโยมเฮาก็มองหันความสำคัญเหมือนกั๋นนะ สถานีเนี่ย ถ้ามันหยุดไปแล้วมันตึงบ่ม่วนนะ มันง่อมใจ๋ไวไปนะ อย่างบ้านเฮาสถานีดารุณีนี่ก่ะ ถ้าดักไปนะ โธ่ ง่อมใจ๋วอยอะ ถัดมามีคุณแม่คำใส อภัยโรจน์ พร้อมลูกหลานทุกคน อันนี้ก็บำรุงสถานีวัดพระบาทอุดม อำเภอฝาง นึ่งซอง แล้วก็มีแถมซองนึ่งก็มีคุณแม่แก้ว พรหมสะอาด ร่วมทำบุญทอดผ้าป่าสถานีอำเภอฝาง อันนี้ก็ฝากตุ๊ลุงดอยไว้นึ่งซอง ถัดมาก็มีคุณแม่อรพิน โสธิกุล พร้อมด้วยลูกเต้าหลานเหลน อันนี้ก็ร่วมผ้าป่า ร่วมผ้าป่าสถานีวัดพระบาทอุดม อำเภอฝาง อันนี้ก็ร่วมมา ฝากมานึ่งซอง ถัดมาก็มีคุณโยมนายสุเวช นางพรศิริ กันทวงศ์ อันนี้ก็บ้านหัวเวียง อันนี้ก็ร่วมสมทบทอดผ้าป่า ทอดผ้าป่าซ่อมแซมสถานี สถานีน้ำบ่อซาวา สถานีคณะสงฆ์อำเภอฝาง ก็เป๋นก๋านจ้วยเหลือซึ่งกั๋นและกั๋น พระครูปฏิภาณร่วมสมทบตวยเน่อ ตุ๊ลุงแก้วร่วมสมทบตวย เต้าใดนั้นก็ เอาอี้ดีกว่า อันพระเดชพระคุณต้านพระครูเปิดไลน์ไว้เน่อ ผมจะถ่ายฮูปส่งไลน์ไปหื้อ แล้วก็สตางค์นั้นจะโอนไปหื้อมะลูนเนาะ เอาอี้ก็แล้วกั๋น ส่งฮูปไลน์ซองจดหมายนี้ไปหื้อ แล้วสตางค์นั้นจะโอนไปหื้อมะลูน ผ่อวันตี้ 7 เนี่ย ถ้าบ่ติดธุระอะหยังตี้ไหน แต่ว่าก็จะไปร่วมตวยอยู่เน่อ ไปร่วมกับปี้น้องอำเภอฝาง วันตี้ 7 นี่นะ ไปนักแต๊ก็บ่ได้ เดี๋ยวจะลำบาก ไปผิดตี้เปิ้นก้า บนเพกอะ เนี่ย ญาติโยมต้านสาธุชนตังหลาย ใผจะฮอมก็ได้เน่อ ฮอมสถานี จ้วยตุ๊ลุงฝางหื้อเปิ้นได้ปลดหนี้ปลดสิน ตี้เปิ้นไปซ่อมสถานีของเปิ้น เฮาก็ได้ จื้อว่าเฮาได้จ้วยกั๋นสร้างเครือข่าย จ้วยกั๋นสร้างแนวทางตี้จะหื้อคนอื่นเปิ้นได้ยินน้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้า โดยเฉพาะอย่างยิ่งตี้เปิ้นอยู่ในเขตอำเภอฝาง อำเภอฝาง อำเภอแม่อาย อำเภอไชยปราการ คงจะมาเถิงเจียงดาว คงจะมาเถิงอำเภอป๊าวไปนะ แล้วก็อาจจะมีฝั่งน้ำกก ฝั่งตางเหนือเปิ้นอาจจะได้ยินตวยก็ว่าได้เนาะ ได้ยินข่าวว่าสดมาแผวแม่สวยไปนะ สถานีฝางนี่ก็บ่ใจ้ย่อยๆ เหมือนกั๋น ดังไปจัดไก๋ อันนี้ก็ถ้าหากว่าใผจะฮ้ายจะฮอมตวยก็บอกเน่อ ฝากตี้ตุ๊ลุงดอยนี่ แล้วตุ๊ลุงดอยจะจัดก๋านส่งไปหื้อเปิ้น เอาฝากมา วันพูกก็ได้ วันฮือก็ได้เน่อ เอา เปิ้นจะทอดผ้าป่าวันตี้ 7 วันตี้ 7 ก็คือวันเดือน 8 แรม 1 ค่ำ เป๋นผ้าป่าออนไลน์เน่อ ใผจะไปก็ได้ บ่ไปก็บ่เป๋นหยัง ส่งไปตาง บ่าเดี่ยวมันง่าย ญาติโยมตังหลาย ส่งตางโทรศัพท์นี่ก็ได้อะ ถ้าเฮาบ่จ้าง ละอ่อนเขาตึงจ้าง เอาสตางค์นี่ส่งไปหื้อตุ๊ลุงเมืองฝางหน่อยเนาะ เนี่ย เลขบัญชีเปิ้นก็มี เลขบัญชี เดี๋ยวก่อนเน่อ มีนี่เหีย เลขบัญชีตี้อำเภอฝาง เลขบัญชี อัน ใผต้องตัง ต้องตังอันน่ะ อ๋อ เลขบัญชี 532 532 059 532 059 7223 059 7223 ยังกับเลขโทรศัพท์เลยเนี่ย 0 เอ้ย ไม่ใช่ 0 เลขบัญชี 532 059 7223 ธนาคารกรุงไทยก็หา ธนาคารกรุงไทยเน่อ เลขบัญชีธนาคารกรุงไทย จื้อผู้ฮับ สถานีวิทยุชุมชนคณะสงฆ์อำเภอฝาง อันนี้จื้อบัญชีธนาคารกรุงไทย สาขาอำเภอฝาง อันนี้ก็ขออนุโมทนาเน่อ สำหรับญาติโยมตี้จะได้ ร่วมกั๋นจ้วยเหลือกั๋นเนาะ จ้วยเหลือกั๋นไปต๋ามก๋ำลังศรัทธา ต๋ามก๋ำลังตี้เฮาจะพึงกระทำได้ เรื่องโควิดนะ เปิ้นอู้กั๋นมานักอะเนาะ ตุ๊ลุงก็คงจะ บ่มีอะหยังนักหนา เรื่องโควิดนี่ก็มีอย่างเดียวอะ ต้องทำใจ๋ ทำใจ๋ อดทน มีสติ มีสติ มีสติระลึกได้ มีสัมปชัญญะ ฮู้ตั๋วอยู่ตลอด ว่าเฮาก๋ำลังจะไปไหน จะอยู่ตี้ไหน เปิ้นประกาศอะหยัง ออกบ้านออกจอง หื้อใส่แมส ใส่ซองหูดังซองปากแห ถ้าบ่ใส่เปิ้นจะยับ เฮาก็เยียะไปต๋ามตี้เปิ้นบอกกั๋นนะ จะไปลึงไปด้านก็แล้วกั๋น ถ้าบ่ลึงบ่ด้านนี่ก็จะหายเว้ย ก็จะหายเว้ย โอ้ ใผเอาฮูปเฮามาส่งนี่ ขออนุโมทนาด้วยญาติโยมตังหลาย บัวจีน แม่ขจารฟังอยู่นะ แล้วก็ใผถัดมา กึ๊ดเติงหา อันนี้ต่างประเทศฟังอยู่หรือเปล่า ขอบคุณค่ะ ขอบคุณสำหรับ ได้แล้ว ขอบคุณได้แล้ว อันนี้ก็แสดงว่าฟังอยู่ตางต่างประเทศเนาะ แล้วก็มี ใผทำ นอกนั้น แม่ศรีอวนนะ ฟังอยู่กั๋นนี่เนาะ แล้วก็ อันนี้ใผ อันนี้บ่ใจ้วิทยุ เครือข่ายวิทยุ อันนี้บ่ได้ฟัง สีดา ป้าสีดา ป้าสีดาคุณงาม ฟังอยู่กั๋นนี่ ป้าสีดาคุณงามนี่ วันนี้หายแซบนี่เนาะ แล้วก็ ตอบไลน์มามี คุณโยมอะไร คุณโยมอำพร กันทมี รอฟังตุ๊ลุงแก้วเตศน์ธรรม แปดแหล่งออกยอด ได้ฟังแน่ กำเดียว กำเดียว ฝนก็จะตกมาแล้วนะ ญาติโยมตังหลาย ถ้าฝนตกมาแสดงว่าสถานีหยุดก็คือเป๋นอันว่าป้องกั๋นบ่หื้อฟ้าแมบฟ้าผ่านะเนาะ ถ้าบ่อั้นเดี๋ยว ถ้าเฮาขืนดันทุรังต่อไป เดี๋ยวจะได้ซื้อเครื่องใหม่นะ จะได้เอาอย่างตุ๊ลุงฝางทำแล้วเนี่ย ป้าบุญเตย ผิวโสด ฟังอยู่เนาะ อนุโมทนาเน่อ แล้วก็คุณโยมบุญทวี ตะออด นี่ก็ ฟังอยู่ อนุโมทนา คุณ ใผแถม อันนี้จื้อดาวก่านี่ ดาวก่า สันกำแปงเจียงใหม่ตก 2 วันละค่ะ อันนี้ถ้าจะจื้อดาวอะ ถ้าผิดขอสุมาเน่อ ตุ๊ลุง ฟังอยู่ แล้วก็ ต่อไปมีใผแถม พันน้อม สาธุ สาธุ ฟังอยู่ อนุโมทนา ลุงแก้วบ่เหงาหลับแล้วหั้น ศรัทธามันซ้ำฮ้ายกั๋นนี่ เออ เย่ เย่ เออ เมืองพาน เมืองพาน เออ เมืองพาน ลม ลมบ่ดาย ต๋อน 5 โมงมะแลง เมื่อคืนนี่ฝนตกก่อเมืองพานนี่ คุณโยมสายฝน จันทร์กุณะ นี่ก็ฟังอยู่ อนุโมทนาเน้อญาติโยมตังหลาย เออ เดี๋ยวตุ๊ลุงแก้วจะเตศน์ธรรมจะจ้าไปละ บุญเปลี่ยน เออ ไม่ได้รับสาย เออ ต่อไป ณัฐิกา ปัญโญใหญ่ สาธุ ฟังอยู่เนาะ โอเค อมิตาพุทธเน้อ ญาติโยมตังหลายเน้อ เอ้า ได้เวลา เวลาก็ขอนิมนต์ตุ๊ลุงแก้วเตศน์น้ำเตศน์ธรรมหื้อศรัทธาญาติโยมตังหลายฟัง ทบทวนหื้อเปิ้นฟังเหียสักเล็กสักน้อย นิมนต์ครับ ก็ขอความผาสุกสวัสดี ในค่ำของคืนวันนี้ แด่คณะศรัทธา ญาติโยม ป้ออุ๊ยแม่อุ๊ย ปู่ป้าน้าลุง ทุกผู้ทุกท่าน ตี้ก่ำลังฮับฟังรายก๋านธรรมะเปื้อนผู้นอนดึกในค่ำของคืนวันนี้นะ ก่อนอื่นก็ต้องขอขอบคุณกับคณะศรัทธาญาติโยม ตี้ได้ร่วมเป๋นเจ้าภาพก๋านเทศน์มา ก็หลายผู้หลายต้านตี้ตุ๊ลุงดอยเปิ้นได้ประกาศไปตะกี้ แล้วก็เพิ่มมาก็มีแม่เกียงคำ สุภามูล วันนั้นก็ได้ฝากไว้ วันนั้นก็ได้ แปดค่ำตี้แล้วเนาะ ก็ได้ร่วมสมทบมา ก็จะเอาเก็บไว้นะ เก็บไว้เผื่อว่าเป๋นก้าน้ำก้าไฟต่อไป ก็จะบ่ได้เอาไปใจ๊ส่วนตั๋วเนาะ ก็จะเอาหื้อหลวงป้อใหญ่เก็บไว้ เป๋นก้าน้ำก้าไฟ บางครั้งอาจจะเป๋นก้าซ่อมแซมนั่นซ่อมแซมนี่ เครื่องพ่อง ไม้พ่อง หยังพ่อง อี้นะ ซื้อถ่านพ่อง มันจ๋ำเป๋นต้องใจ๊เนาะ เพราะฉะนั้นก็ขออนุโมทนา ในบุญ ก๋องบุญก๋องกุศลตี้ต้านได้ตั้งจิตตั้งใจ๋ร่วมกระทำกั๋นมา ก็ขอหื้อตั้งสัจจะอธิษฐานเอาเนาะ นะ แล้วแต่เนาะ ก็สำหรับวันนี้ก็จะได้นำเอาพระธรรมเตสนาเรื่องแปดแล้งออกยอด หรือกะแลโปงนี่นะ กะแลโปงนะ กะแลโปงคือหมายถึงว่ากะแล กะแลนะ มันออกยอด มันออกเป๋นใบออกมาอี้นะ เรื่องจะเป๋นอย่างใดก็เดี๋ยวจะขอสาวเท้าไปเถิงผูกตี้นึ่งเหียน้อยเนาะ ผูกตี้สองเหียน้อยอี้นะ ผูกตี้นึ่งก็ เอวัมเม สุตัง เอกัง สมยัง ภะคะวา สาวัตถิยัง วิหะระติ อนาถปิณฑิกัสสะ นะ อันนี้ก็เป๋นเก๊าของธรรม เป๋นกำขึ้นต้น ในกาละคราวนึ่ง องค์สมเด็จพระสัมมาสัมพุทธเจ้าก่ำลังสถิตสำราญอยู่ ยั้งจอดนั่งจ๋ำวัตรอยู่ตี้วัดเชตวัน ซึ่งนายอนาถปิณฑิกัสสะเศรษฐีได้สร้างเชตวันนี่นะ เป๋นตี้ของคนสมัยก่อนนี่ พระพุทธเจ้าเสด็จไปเนาะ นายอนาถนี่เป๋นผู้ตี้เคารพมาก เป๋นผู้ตี้นับถือ เคารพนับถือและเลื่อมใสศรัทธามาก ก็ได้ไปขอตี้พระราชา ซึ่งเป๋นป่า คนแต่ก่อนเปิ้นต้องไปขอพระราชาเนาะ เพราะแผ่นดินนี่เป๋นของพระราชานี่นะ พระราชาก็เลยบอกว่า ถ้าเจ้าใค่ได้ เพราะว่าพระราชาองค์นี้บ่ใค่ถูกกับพระพุทธเจ้า สมัยเมื่อยังพระพุทธเจ้าพระสิทธัตถะยังบ่ได้บวชกำเตื้อปู้นนะ เป๋นศัตรูกั๋นมา บ่ถูกกั๋น ก็เลยบ่ใค่หื้ออี้นะ บ่ ว่าใค่หื้อนายอนาถะมาสร้างพระวิหาร สร้างตี้อยู่พระพุทธเจ้าตี้หั้น ทีนี้นายอนาถะก็บอกว่า บ่ใจ้เอาบ่ดาย จะซื้อเนาะ เจ้าเมืองนั่นก็บอกว่า ถ้าเจ้าจะซื้อก็ซื้อได้ แต่ต้องเอาเหรียญทองเนี่ย มาเทหื้อเต๋ม บ่หื้อหันแผ่นดินแม้แต่น้อยเดียว นะ นายอนาถปิณฑิกเศรษฐีก็เลยเอาทองคำมาตี๋เป๋นแผ่น เสี้ยงเต้าใดบ่ฮู้นะ เอามา จะเอาเต้าใดก็ปูไปเต้าอั้นน่ะ พอได้ทองคำ พระเจ้าแผ่นดินก็หันว่า โอ้ นายอนาถะนี่เป๋นผู้ตี้ศรัทธาต่อพระพุทธศาสนา ก็เอาทองคำไป ก็มอบตี้หื้อนายอนาถะสร้างพระวิหารขึ้นมานะ โอ้ เสี้ยงตังค์บ่ใจ้น้อยๆ เหมือนกั๋นเนาะ นะ 45 โกฏิ โด เสี้ยงนะ 45 โกฏิ โกฏินี่มันเต้าใดบ่ฮู้เนาะ คนแต่ก่อนนะ อ้าว อันนี้ก็พระพุทธเจ้าก็ได้ยินเสียงพระภิกษุสามเณร พระภิกษุตังหลาย เป๋นพระอรหันต์ตังนั้น นั่งประชุมจุมนุมกั๋น บางคนก็บอกว่า โอ้ บางคนเกิดมามันหยังมาตุ๊กข์เนาะ ตุ๊กข์ร้ายเข็ญใจ๋ แต่พอแก่พอเฒ่ามามั่งมีสีสุข นี่นะ มีเงินมีทอง เป๋นเศรษฐีมหาเศรษฐี แต่บางคนก็ โอ้ เกิดมามีมั่งมีสีสุข พอใก้จะต๋าย บ่มีเงินแม้แต่บาทเดียว ต้องเป๋นขอทานอะหยังต่างๆ นี่นะ อันนี้เป๋นเพราะเหตุกรรมหยังจ๊า นี่นะ พระพุทธเจ้าได้ยินอยู่ในกุฏิเนาะ ได้ยิน ก็เลยเสด็จออกมา เมื่อพระภิกษุตังหลายหันพระพุทธเจ้าเสด็จออกมาก็ ต่างก็สงบปากสงบกำ บ่อู้บ่จ๋าหยัง พระพุทธเจ้าก็ถามไปว่า อ้าว ต้านตังหลาย ตะกี้ได้ยินอู้จ๋าหยังกั๋น หันเฮามาละดักปากดักปิ้งเนาะ ยังบ่อู้บ่จ๋าเนาะ ก็มีพระภิกษุรูปนึ่ง เป๋นผู้มีผญาปัญญา ก็ได้อาราธนาพระองค์ องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้เตสนาธรรม เกี่ยวกับเรื่องเนี้ยนะ เกี่ยวกับเรื่องคนตี้เกิดมาตุ๊กข์เนาะ แต่มีมั่งมีสีสุขมาลูน แต่บางคนเกิดมาสุข มีเงิน มีเงินมีทองนะ มีเงินมีทองมากมาย แต่ปอต๋าย ใก้จะต๋ายหยังมา เงินทองเสี้ยงนี่นะ เพราะฉะนั้นก็บรรดาคณะศรัทธาญาติโยม พระพุทธเจ้าก็เลยเตสนาหื้อฟังว่า ในกาละคาบนึ่งนะ เมื่อพระพุทธเจ้ายังท่องเตียวอยู่ในวัฏสงสาร ก็มีเรื่องนี้เกิดขึ้น เรื่องตี้มีตุ๊กข์มีสุขอะหยังนี่นะ มันก็มีเกิดขึ้น ปางเมื่อพุทธเจ้าเป๋น อะหยังเปิ้นเรียกว่า ท่องเตียวอยู่ในวัฏสงสารอยู่นี่ ก็เลยเตสนาหื้อฟังว่า เรื่องเนี้ยก็มีเป๋นแปดแหล่งออกยอด แปดแหล่งออกยอด ความเป๋นมาก็คือ มีครอบครัวครอบครัวนึ่ง เป๋นคนตุ๊กข์ยากจ๋นในเมืองปาราณสีนะ ก็อยู่ในบ้านในเมืองบ่ได้ เพราะบ่มีตี้ทำมาหากิ๋นเนาะ ก็ออกไปนอกเมือง ไปอยู่ขอบเมืองปู้นน่ะ ในป่าในดง เซาะหากิ๋นง่าย ผลหมากรากไม้ก๊วยอ้อยอะหยังต่างๆ นะ ก็หากิ๋น เอามาขาย ได้เหลือก็เอามาขาย ซื้อข้าว ซื้อจิ๊น ซื้อป๋า ปิ๊กไป นี่อยู่มาก็เมียก็ต๊อง เมียต๊องก็ได้ 10 เดือนก็เกิด พอเกิดก็ป้อต๋ายพอดี เกิดได้ 2 วันป้อต๋าย ก็ละ หื้อแม่เลี้ยง เลี้ยง ละหื้อแม่เลี้ยงมาได้แหม 2 เดือน แม่ซ้ำมาต๋ายแถม เอ้า กำนี้ก็เหลือแต่ตั๋วคนเดียว ก็ยังบ่ฮู้เดียงสาหยังเตื้อเนาะ ก็เลยอยู่กับกิ๋นนม กิ๋นนมซากผี บ่ฮู้นี่เนาะ กิ๋นนมซากผี ดูดนมแห้ง ดูดนมผีต๋ายไปนั่นนะกะเนาะ ทีนี้อยู่มาก็ซากศพมันก็เน่า เน่าก็เป๋นหนอน เป๋นหยังเข้าซ้อนเข้าไส้ ละอ่อนนี่มันบ่ฮู้ว่ามันหิวเนาะ หิวก็กิ๋น เก็บหนอนกิ๋น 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 อยู่มาวันนึ่ง ย่าเฒ่าก็ ย่าเฒ่า มีย่าเฒ่าคนนึ่ง เป๋นแม่หม้าย อยู่ในป่าเหมือนกั๋นอะ เป๋นคนตุ๊กข์คนยากเหมือนกั๋น สร้างกระต๊อบอยู่ห่างไก๋กั๋นโล เอ๊ะ ตึงวันตึงวันก็หันยายเนี่ย หันป้า หันอี่น้องเนี่ย อุ้มลูกเนี่ย นี่ ออกมาไปเซาะขอข้าวขอน้ำ ไปเซาะทำก๋านทำงาน เปื้อฮับจ้างเอาสตางค์อี้นะ มาซื้อกิ๋นข้าว ซื้อนม ซื้อหยังหื้อลูกอีกอะ เอ๊ะ หลายวันแล้วบ่หันมัน เฮาลองไปผ่อลอยนะ โอ้ ย่าเฒ่าไปผ่อ ยังนอนเหี่ยกึ่งดึง นอนซอกนอนไซ ย่าเฒ่าตกใจ๋โล่นปิ๊กบ้าน ปิ๊กเข้ามาบ้าน สั่นยงโยยงเนาะ ก็มีคนไปถามว่า เป๋นจาใดย่าเฒ่า โอ้ มีละ อี่น้องนั้นต๋ายไปเหียละ ละลูกไว้หั้น เก็บกิ๋นหนอนหั้น นี่นะ โอ้ คนตังหลายก็ปากั๋นมา จ้วยส่งสก๋านต้านคาบ ละอ่อนก็ปอปากได้ละเนาะ ก็จะเอาละอ่อนไปอยู่ตวย ละอ่อนก็บ่ไป ยายเฒ่าก็บอกว่า อันไปอยู่ตวยยาย ปะ ยายเอาไปอยู่ตวย ยายก็ฮักเหมือนลูกเหมือนเต้า เลี้ยงดูมาตลอดจ๋นอายุได้ 10 ขวบเนาะ อู้จ๋าเป๋น ก็บอกหื้อยายบ่ต้องไปเยียะก๋านละกำนี้ เรื่องไปเซาะขอข้าวขอกิ๋นน่ะ เซาะของกิ๋นเซาะหยังนี่ เดี๋ยวผมจะไปเซาะมาหื้อ ยายอยู่บ้านอย่างเดียว รอหุงข้าวหุงป๋าอย่างเดียว ไอ้หนุ่มมันก็ไป โอ้ ไปก็ได้มา คนเปิ้นฮักเอ็นดู ว่าเป๋นคนตี้มีอัธยาศัยไมตรีดี เป๋นคนตี้อู้ม่วนจ๋าหวาน บ่ดุบ่ด่าบ่ว่าหยังใผอะ อู้จ๋าดี คนหันก็ฮัก คนหันก็หุม อี้นะ ก็นอพระพุทธเจ้าเนาะ ก็อยู่มา อยู่มา ยายก็ต๋าย ยายต๋ายก็จาวบ้านขอ อายุได้ 7 ขวบละ เออ 10 ขวบ ยายก็มาต๋าย ต๋ายก็จาวบ้านจะเอาไปอยู่ตวยก็บ่ไป จะขออยู่ตี้เนี่ย จะขอต๋ายตี้นี่ จะขออยู่ตี้เนี่ย อยู่ตี้กระต๊อบยายเนี่ย ก็อยู่ไป อยู่ไป อันนี้ก็มาเถิงตี้นี่ นี่จะย้อนไปเถิงตี้มาของกะแลโปร่ง หรือว่าแปดแล่งออกยอด มันมีอยู่เศรษฐีอยู่สองครอบครัว อุปละเศรษฐีแล้วกับอะหยัง กาละเศรษฐีอะหยังเนี่ย สองครอบครัว สองครอบครัวนี่ เศรษฐีนึ่งมีลูกสาวอยู่ตางฝั่งเหนือ อยู่ภาคเหนือ นี่เนาะ เศรษฐีแหมคนนึ่ง ปละเศรษฐีเนี่ยก็อยู่ภาคใต้ มีลูกบ่าว เศรษฐีปละก็อยากจะได้อายุ 16 ปี๋ละ ลูกบ่าวเปิ้นนะ ก็อยากจะได้ลูกได้เต้า อยากจะหื้อลูกหื้อเต้าเป๋นฝั่งเป๋นฝาเนาะ ก็ไปเซาะหาลูกใป๊ ไปเซาะตี้ไหนก็บ่ได้ นี่ก็ไปเรื่อยๆ ไปเถิงภาคใต้ก็ปะใส่บ้านเศรษฐีเนี่ย ก็เลยเอาเศรษฐีสองคนเนี่ย มาตกลงกั๋นหื้อลูกบ่าวลูกสาวแต่งงานกั๋น แต่มีข้อแม้ว่าหื้ออยู่ก๋าง ระหว่างบ้านเศรษฐีเหนือกับบ้านเศรษฐีใต้ อย่างเฮาจะไปภาคใต้ก็หื้ออยู่กรุงเทพฯ อี้เนาะ บ้านอยู่กรุงเทพฯ หื้อวัดไป ตั้งแต่บ้านเศรษฐีภาคเหนือไปเถิงบ้านเศรษฐีภาคใต้ว่า ตก เกิ่งก๋างตี้ไหน หื้อสร้างบ้านอยู่ตี้หั้น บ่ว่าบ้านนั้นจะไปตกตี้ไหนก็ซื้อเอาตี้ อย่างใดก็ต้องซื้อ แป๋งบ้านแป๋งคฤหาสน์อยู่ หื้อลูกสาวลูก หื้อลูกบ่าวลูกสาวแต่งงานกั๋น ก็อยู่กิ๋นกั๋นมา อยู่มาเรื่อยๆ ก็เศรษฐี ตึงสองนี่เอาร่ำรวยขึ้นติ๊กๆ เพราะว่าป้อแม่ตึงสองก็ต๋าย ต๋ายก็ได้เงินได้ทองมาสมทบ มีเงินมีทอง มีจ๊างมีม้า โอ้ เต๋มบ้านเต๋มเมืองเนาะ เต๋มตี้เต๋มหน โอ้ งัวควายนี่นัก เป๋นปันๆ ปู้นเนาะ แต่ว่าเศรษฐีสองคนนี่ เมียก็บ่เคารพผัว อู้จ๋าก็บ่ม่วน เดินเหินในบ้านในจองก็เดินแฮง ต้มๆ ต้ำๆ ตื่นเจ๊ามาก็ เตียวนี่สนั่นฟั่นเฟือนไปตึงบ้านตึงเฮือนเนาะ แล้วก็ข้าวของอะหยังต่างๆ ตี้เกยใจ๊เกยหยังก็ อันใดลุบ่ซ่อมบ่แซม เก็บขว้างเก็บหยังก็ อันใดตี้อยู่มันติดใก้ตี๋นก็ตี๋นจด บ่เคารพยำเกรงต่อของใจ๊ของหยังต่างๆ เสื้อผ้า ผ้าอย่างดี ใส่แล้ว ถ้าบ่ถูกใจ๋ก็เอาไปขว้าง เอามีดหยัง มีดฟัน มีดแตง มีดหยังสับนี่เนาะ บ้านเฮาว่าสับนี่นะ เอามีดสับจ๋นแล้วแฟ้นเนาะ เออ กำนั้นก็อยู่ไปอยู่ไป เอา ข้าใจ๊ตังหลายก็ เอาละ หันเจ้านายบ่ใค่ดี ดุด่าว่ากล่าว ต่างก็ลักเอาเงินเอาทองพ่อง โอ้ เงินคำมันฝากฝังไว้ตี้ปื้นเฮือนนี่ปะเต๊อะ ได้หมดอะ อ๋อ เพราะมันฮู้ไว้ไหนก็ฝังไว้ปื้นเฮือน คนเฮาทำบ่ดีแล้วก็ ทรัพย์สิ่งของมันบ่อยู่หรอก งัวควายก็ต๋ายห่า เพราะเจ้ามัน ถ้าผิดใจ๋งัวควายมาก็ ฮ้องเอาห่ามากิ๋น ฮ้องเอาห่ามากิ๋น เออ ห่ากิ๋น ห่ากิ๋นนี่นะ จั่งว่างัวควายเนาะ มันก็ไปต๋ามกำปาก งัวควายเนี่ยก็บ่ใค่อยู่ บางหมู่ก็หนีเข้าป่าไปบ่ปิ๊กปอก บางหมู่ก็โดนลักโดนต๋ายไป เจ้าของก็ฆ่ากิ๋นพ่อง ฆ่ากิ๋นตึงวันตึงวัน ลาบซ่า ปาหมู่ปาเปื้อนปาฝูงมากิ๋นกั๋น จ๋นฉิบหาย เงินทองก็ฉิบหาย ก๋ายเป๋นยาจก นั่น ไปเซาะขอกิ๋นข้าวแล้วกำนั้นนะ ผัวไปตางวันตก เมียไปตางวันออก อยู่มาวันนึ่ง เมียก็เดินทางไป สมัยนั้นนี่เป๋นพระพุทธเจ้าพระกัสสปะ กัสสปะ พระพุทธเจ้าจื้อว่ากัสสปะ ก็มาอยู่ มาตั้งอาสรม มาจ๋ำพรรษาอยู่ ณ เมืองกรุงสาวัตถี ในป่าในดง ล่ำธรรมไปแล้วก็ มาล่ำเตื้อ นี่ผูกตี้สอง ก็อยู่ไป นางน่ะก็มาเถิงตี้ หันเจ้าบ้านเจ้าจองเปิ้นดาขันข้าวตอกดอกไม้ไปกั๋น โอ้ เป๋นหมู่เป๋นฝูง คนเฒ่าคนแก่ ก็ถาม อุ้ย ป้อลุงคนนึ่งว่า ลุงเปิ้นไปไหนกั๋น ดาข้าวตอกดอกไม้ อ๋อ ลุงคนนั้นก็บอกว่า เออ จะไปไหว้พุทธเจ้า ไปฟังเตสน์ฟังธรรม นางนั้นก็บ่กล้าไป ก็เลยฝากลุงไปถามผ่อลอ เจ้าเนี่ย แต่ก่อนนี่ก็อยู่กับผัวก็มีเงินมีทอง โอ้ เป๋นเศรษฐีมหาเศรษฐี เงินทองสองตระกูลมารวมกั๋นก็บ่ใจ้น้อย หลายโกฏิหลายแสนนี่เนาะ แต่บ่าเดี่ยวนี้เป๋นวิบากกรรมอะหยังเถิงได้มาเป๋นขอตาน เป๋นกรรมเก่ากรรมหลังอย่างใด ก็ลุงนั่นเปิ้นก็ฮับปากไป เออ ก็เดี๋ยวจะไปถามพุทธเจ้าหื้อเน่อ พอไป พุทธเจ้าเปิ้นเตสน์หยังเสร็จเรียบร้อย ลุงนั่นก็เข้าไปถามพุทธเจ้าว่า มีนางคนนึ่งฝากมาถามว่า นางเกยมีมั่งมีสีสุขอยู่กับสามีภรรยา อยู่กับสามีกั๋น มีค่าใจ๊บริวาร มีเงินมีทอง มีจ๊างมีม้า หลายโกฏิหลายแสนนี่เนาะ เป๋นได้บ่าเดี่ยวฉิบหายจ๋นได้ ก๋ายมาเป๋นขอตาน นี่เป๋นเพราะวิบากกรรมจาติแล้ว หรือว่าวิบากกรรมจาติใด พุทธเจ้าก็เลยเตสนาว่า บ่ใจ้กรรมจาติแล้ว มันเป๋นกรรมจาตินี้ กรรมจาตินี้ก็คือว่านางเนี่ยบ่ได้เคารพคบยำผัวขวัญ ผัวก็เป๋นคนตี้บ่เคารพคบยำเมีย อู้บ่ม่วนจ๋าบ่หวาน อู้บ่ดีใส่กั๋น อู้กั๋นแบบบ่สุภาพ มีแต่ผรุสวาทวาจาใส่กั๋น อี้เนาะ เอาไปเอามาก็ พุทธเจ้าก็เตสนาหื้อฟัง ถ้าจะหื้อดีนี่ ถ้าจะหื้อมั่งมีศรีสุขเหมือนเก่าก็หื้อหมั่นหื้อทำบุญตาน ทำบุญหื้อตาน จ๋ำศีลกิ๋นตาน ปากม่วนจ๋าหวานนะ สร้างกุศลผลบุญ แล้วก็แป๋งขันข้าวตอกดอกไม้ไปสู่มา คารวะต่อเครื่องมือเครื่องใจ๊หยังต่างๆ หม้อไห หม้อโถโอจ้อนหยังต่างๆ ตี้เกยบุบ เกยเตะ เกยถีบ เกยหยัง ตี้บ่ได้เกยเคารพคบยำ หื้อนางไปทำเหีย ทีนี้ก็แล้วจะปิ๊กมาเป๋นเศรษฐีเหมือนเก่า แน่ นี่นาง ลุงก็มาเล่าหื้อนางฟัง นางก็ โอ้ แม่นแต๊ อย่างอี้แต๊ เลยปิ๊กไปบ้าน ไปเถิงก็ปัดกวาดบ้านจองของตี้หื้อเป๋น เก็บของ เก็บข้าว เก็บของหยังเป๋นตี้ของตี้มัน ตี้ใจ๊ก็เก็บไว้ เก็บเมียด เก็บหยังหื้ออย่างดี หม้อไห หม้อโถโอจ้อนหยังต่างๆ ตี้เกยบุบเกยหยัง มันบิ่นมันบ้างไปอย่างใดก็ดี ก็เก็บมารวมกั๋น แล้วแป๋งขันข้าวตอกดอกไม้ไปสู่มา ไปสัมมาคารวะเนาะ ไปขอสูมา ตี้ได้ล่วงล้ำค้ำคาว ได้ประมาทลาสาไป ทีนี้ผัวมันปิ๊กมาจากขอตานแล้ว ก็มาหันเมียมัน โอ้ อี่นี่ถ้าจะบ้าแล้วนี่ มันไปไหว้อะหยังกับของนั่นนี่เนาะ ของใจ๊ของหยัง มันไปไหว้อะหยัง แป๋งขันข้าวตอกดอกไม้มาไหว้อะหยัง อี่นี่บ้าละ อี่นี่บ้าละ เมียมันก็ ก็นั่นก็ โอ้ ผัวเจ้า นะ อู้ม่วนจ๋าหวานมาแล้ว เจ้าปี้ นะ อันนี้บังเอิญเจ้าไปขอตานน่ะ ไปปะใส่ลุง เปิ้นไปไหว้พระพุทธเจ้า นี่นะ ไปไหว้พระพุทธเจ้า ทีนี้พระพุทธเจ้าเปิ้นได้ตำนายทายทักมาเป๋นอย่างอี้ หื้อเจ้านี่มาขอสูมา เครื่องใจ๊เครื่องหยังต่างๆ นะ ปออันนี้เรียบร้อยก็ ผัวมันก็หันตวย ก็เลยมาขอสูมาตวยกั๋น นับตั้งแต่หั้นมา เงินทอง ทองคำตี้อยู่ปื้นเฮือนตี้เกยไปขุดแล้ว มันหายไปน่ะ ก็ปิ๊กมาอย่างเก่า งัวควายตี้ไปอยู่ในป่าในดงก็ปิ๊กมาอย่างเก่า แน่ มาอย่างเก่า ทีนี้อยู่มาก็ โอ้ อยู่มา อยู่มา อันนี้มีกะแลนี่ กะแลบ้านมัน เป๋นไม้สักเก่าๆ เนาะ ไม้เก่าๆ ไม้เก่าๆ ก็ออกใบออกยอดมา โอ้ ก็เล่าลือไปทั่วบ้านทั่วเมืองว่าเศรษฐีนี่เป๋นผู้มีบุญเนาะ กะแลออกยอดเนี่ย อันนี้คือตี้มาของกะแลแปดแล้ง กะแลอยู่มาได้ 8 ปี๋ก็ลูก มันออกยอดออกหน่อมานั่นนะ ทีนี้ก็มีเศรษฐีครอบครัวนึ่ง เป๋นเศรษฐีเฒ่า ก็หันกะแลนี่ หันกะแลออกยอด เปิ้นเล่าลือกั๋นว่า โอ้ ปู่เศรษฐีนี่ก็ใค่ได้เหมาะ ใค่ได้เอามาไว้แป๋งกะแล เอามาไว้กับบ้านกับจองนี่เนาะ เป๋นสิริมงคลเนี่ย ปู่เศรษฐีเฒ่านี่ก็ไปแอ่วหาเศรษฐีหนุ่ม ก็เลยบอก ก็เลยไปปะเล่าปะลม ใค่ได้ก็บ่กล้าบอกเนาะ ก็เลยอู้หากุศโลบาย โอ้ อันนี้มันบ่ใจ้ของแต๊นี่ หันก่อ โอ้ ก็อันนกกะ เอาลูกไม้หยังมากิ๋น กิ๋นแล้วมันก็ขี้ละหั้น ทีนี้มันอยู่ในแดดฮ้อนแดดหยังมันก็บ่ออกเนาะ พอดีหน้าฝนหน้าหยังมันก็ออก ยอดออกหยังมา มันก็กะแล มันก็กะแลไม้ธรรมดาเนี่ย ปะพวกปะพังละเนี่ยนะ ปู่เศรษฐีนี่เป้าเอา อันเอาแลกข้าบ่ แลกต๋ามข้านี่กะแลทองคำ ปาด เอ้า ไปผ่อเต๊อะ งามขนาดอะเนี่ย จะใหญ่กว่านี้ก่อนเนาะ เป๋นทองคำตังนั้นอะ ข้าเอามาตี๋แป๋งกะแลนะเนาะ เศรษฐีนี่ก็ โห หันว่า อันนี้ก็เลยไปผ่อ ไปผ่อก็ถูกอกถูกใจ๋ นี่ ถูกอกถูกใจ๋ก็ตกลงแลกกั๋น แลก เมียมันห้ามอย่างใดก็บ่ฟัง ห้าม ก็ว่าเมียมันนี่ขัดโจคขัดลาภ ใค่ได้กะแลน่ะ ทองคำน่ะ มาไว้บ้านเฮาก็หลังบ่เล็กบ่เล่น กะแลเก่าอย่างมันบ่งามเนาะ กะแลออกดอกออกใบออกยอดนะ ก็เลยตกลงแลกกั๋น ก็แลก ทีนี้เมียมันก็บอกว่า อ้าว ถ้าสูจะแลกแต๊ ข้าก็บ่อยู่ตวยละ ข้าจะไปละ ข้าจะ แล้วบ่ต้องมานี่หาข้าเน่อ เถิงตั๋วจะร่ำรวยมากมายมหาศาลอย่างใดก็แล้วแต่ ข้าก็บ่ปิ๊กมาละ ตั๋วจะตกทุกข์ตกจ๋นอย่างใดก็แล้วแต่ ข้าก็ตึงบ่ปิ๊กมาหาละ ข้าจะไปละ ผัวก็บอก อ้าว ไป ไปเต๊อะ ไปก็ไปอะ ขัดโจคขัดลาภเนี่ย ข้าจะเอากะแลดีกว่า ก็เลยไปเอาแลกกะแลทองคำมา มานั่งผ่อนอนแยง โอ้ ภูมิอกภูมิใจ๋ ปู่เศรษฐีก็เอากะแลนั้นไป นี่ พอกะแลนั้นมา มันก็บอกว่า เปียะ เมียละ ละเมีย โอ้ เมียก็อยู่กั๋นมาเมินละเนาะ ก็เลย เฮาจะหาเมียใหม่ดีกว่า เมียน้อยๆ นะ เมียสาวน้อยดีกว่าเนาะ โอ้ ก็ไปหาแม่ญิงได้มาคนนึ่งก็ อี่น้องคนนี้เยียะก๋านก็บ่เยียะ เยียะกับข้าวอะหยังก็ตึงบ่เป๋น จะไปกวาดหอกวาดเฮือนก็ตึงอะหยังก็เคะมะเละเคะคะเหมือนเดิม นี่ มัวแต่กิ๋นแต่ย่องอย่างเดียว อยู่มา อยู่มา อ้าว ฉิบหายแถมแล้ว กำลังเข้าของเงินคำอะหยังต่างๆ ถูกลูกจ้างลักไปพ่องอะหยังพ่อง ก็ฉิบหายไป ก๋ายเป๋นยาจกเหมือนเดิม ทีนี้กล่าวเถิงเมียเปิ้น เมียเก่าเศรษฐีก็ โอ้ ก็เตียวตางไปในป่าในดง โอ้ บ่ฮู้ตี้ยั้งตี้จอด จะไปตี้ไหนดี ญาติปี้น้องก็บ่มี ต๋ายหมดแล้ว โอ้ ก็เตียวไป นี่มาเถิงศาลาแห่งนึ่ง ก็มาตั้งสัจจะอธิษฐานว่า เออ มีผ้าหัวผืน ผ้ามัดหัวเนาะ มาตั้งสัจจะอธิษฐาน เอา ถ้าข้าพเจ้า ถ้ามีกู้ ถ้าจะมีเนื้อกู้ ข้าพเจ้าอยู่ตั๊ดใด ก็ขอหื้อผ้าตอง ผ้ามัดหัวนี่ ไปก้องอยู่บ้านหลังนั้นเนาะ แล้วก็โยนผ้าขึ้นไป ขอเตวบุตรเตวดาจ้วยผ่อจ้วยกอย จ้วยนำไปหากำเนี่ยนะ ก็ทีนี้ก็เตวดาก็ได้นำเอาผ้านำไป ไปติ๊กๆ ไปออกนอกเมืองไป โอ้ ผ้าก็ไปก้องใส่บ้านตุ๊กตะคนเนี้ยนี่ มันใหญ่แล้วโล ต๋อนนั้นอายุก็เต้ากั๋นละ เดี๋ยวนี้อายุก็เต้ากั๋นอยู่นะ โอ้ กำนี้ว่าเอกได้แม่ฮ้างเนี่ยแล้วนะ ก็เลยมา นางก็มาขออยู่ตวย ว่าเป๋นบุญเป๋นบุพเพสันนิวาส เฮาได้สร้างร่วมกั๋นมาก่อน ก็ขออยู่ตวย จ้วยเฝ้าบ้านเฝ้าจอง จ้วยปรนนิบัติพอดโผ ทีแรกก็บ่ยอมอะ เพราะว่าตั๋วเป๋นตุ๊กข์เป๋นยาก จะเอาลูกคนอื่นมาเลี้ยง มันก็ จะเอาคนอื่นมาเลี้ยงก็กั๋วบ่กุ้มอี้นะ ได้ฮับจ้างฮับหยังไปเล็กๆ น้อยๆ โอ้ อยู่ไปอยู่มาก็ตกลงว่าเอาอยู่ตวยกั๋น มีหยังก็กิ๋น มีดินก็กิ๋นดิน มีทรายก็กิ๋นทรายตวยกั๋นหั้นน่ะ นี่นะ เพราะฉะนั้นก็อยู่กั๋นมา อยู่กั๋นมา กรรมอันใดตี้ อันนี้ย้อนไปเถิงกรรม กรรมของจายตุ๊กตะเนี่ย พระราชาเนี่ยนะ เนาะ ก็ได้สร้างกั๋นมา โต้อยู่ตวยกั๋นมาก็เป๋นดีมีฮั่ง ก็บ่ใค่ตุ๊กข์ใค่ยากอะหยัง ก็ตุ๊กข์อยู่นี่แหละ อยู่มาวันก็อยู่กั๋นไป ก็มาตึกอันน่ะ มาตึกนี้ ต่อไปก็จะเป๋นผูกตี้สาม ผูกตี้สามจะเป๋นอย่างใดก็ตั้งใจ๋ฮับฟังเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตถาคัสสะโป สัมมาสัมพุทโธ โลเก อุปปันโน อโหสิติ สัตถะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่นำนา ตถา ในกาละนั้นเล่า พระพุทธเจ้าต๋นจื้อกัสสปะ เกิดมาเป๋นพระโปรดโลก หื้อป๊นโศกเวรภัย เสด็จไปจะใจ๋รอดเมืองใหญ่ปาราณสี จาวปุรีมวลหมู่จมจื้นสู่เจยบาน สร้างวิหารกว้างใหญ่ตี้จิ่มไก๋ปาลา ตกแต่งดาพร้อมแล้ว ถวายแก่ต๋นแก้วสัพพัญญู คนไปจูหลายแล ตั้งหูแผ่ฟังธรรม พ่องประจ๋ำอยู่เฝ้า พ่องปอกเต้าเฮือนต๋น จุมหมู่คนอันหมื่นเขาจมจื้น เตตานภิกขาหารใส่บาตร บ่ได้ขาดวันใด กั๋นต๋าวันใสบ่ายจาย ก็ยกย้ายผันผาย ตังญิงจายมวลหมู่ เข้าไปสู่อาราม แป๋งใจ๋งามผ่องแผ้ว ฮับศีลแก้วเจียงจี ฟังพระมุนียอดซอย ไขกล่าวถ้อยเตสนา ยกมือสาน้อมไหว้สาธุไขว้เนืองนั้น ก็มีหั้นแลนา สาอโนจา ส่วนอโนจา หน่อเนาเศรษฐีเก่าตกผาน แอ่วขอตานซอสอด จึงไปรอดศาลาหิมกาตางไต่ คนน้อยใหญ่เตียวก๋าย ก็หันจายเฒ่าแก่เข้ามาแว่ศาลา ถือบุปผาดอกไม้ดาแต่งไว้ดูงาม นางก็ถามต้านต่อว่า ข้าแด่ป้อสายใจ๋ จักไปหนจักไปไหนหิวหอด จึงมาจอดจอมกั๋น ขอไขปันบอกกล่าว ฮู้ข่าวต๋ามลาย ส่วนว่าจายผู้เฒ่าก็บอกเล่าต๋ามมี ว่าจักเอาดวงดีดอกไม้ไปน้อมไหว้ปู๋จา ยังพระพุทธาผ่านแผ้ว ฮับศีลแล้วฟังธรรมได้ดังได้กระทำบ่ขาด บ่หื้อขาดไกลกา นางอโนจาฟังแล้วใจ๋ผ่องแผ้วเจยบาน จึงจะหวานต้านต่อว่า ข้าแด่ป้อสายใจ๋ กั๋นว่าไปเถิงฮอดยังเจ้ายอดสัพพัญญู ขอถามดูหื้อข้าว่าวิบากา สังจาข้านี้นา เมื่อก่อนย่อมบ่ห่อนขอตาน เงินคำคานหลายแหล่ จ๊างม้าแผ่เหลือหลาย ตังงัวควายดำเผือกดา ตังข้าวเปลือกหลายเยีย บัดนี้เสียวอดเสี้ยง หมดเลี่ยนเกลี้ยงจุประก๋าน ลวดขอลวดตกผ่านมาดไหม้ ตุ๊กข์ยากไร้นำหน้า กำสังจามาต้องใค่ฮู้ ส่องหันใส ขอป้อไปน้อมไหว้พระผู้บาทไท้สัพพัญญู จ้วยถามดูหื้อข้าแล้วปอกหน้าคืนมา ไขขีญากล่าวจี้ ข้าจักอยู่ตี้นี่ดาฟังจะแลนา ตังสุดตั๋วจายจะลาผู้เฒ่าฟังกำเล่าอโนจา ยินขุนนามีมากจึงออกปากว่าดีๆ แล้วรีบหนีกาพาก ออกไปจากศาลารีบไกลกล้าไต่เต้ากั๋นฮอดเจ้าสัพพัญญู ก็ถามดูวิบากดังนางหากปันกำพระจอมทันฮู้แล้ว ก็ไขขะอุกแก้วเตสนาว่า ดูราอุปาสกาเหยผู้เฒ่า บ่ใจ้วิบากเก่าปางหลัง มาปะปังตอบตอน บ่ใจ้กรรมจาติก่อนตวยตัน หากเป๋นกรรมมันจาตินี้ หากจักจี้ปาวาย สองหญิงจายนั้นโสดใจ๋ร้ายโหดเสมอกั๋น บ่กึ๊ดผันแผ่กว้าง บ่ก่อสร้างตังบุญ บ่ฮู้คุณป้อแม่ บุญเฒ่าแก่ต๋านาย คุณงัวควายจ๊างม้า คุณเจ้าฟ้าพระราชา คุณเตวดาจ้วยก๊ำ คุณดินน้ำลมไฟ คุณปัจจัยตังสี่ บ่แจ้งตี้ตังวาย ด่าพระผายเจ้าคำเตียวตืบย่ำเฮือนแฮง จากกำแข็งหยาบจ๊าฮ้องเอิ้นด่าหมูหมา เรียกหาลงมาลากดอย กำปากถอยหนานำ เมียบ่ยำผัวขิ้น ผัวก็บินหลังต่ำ ยังกองธรรมเก่าเกื้อ บ่ใฝ่เอื้อยำแยง ยังเมียแป๋งร่วมห้อง จ๋าจ่มฟ้องเนืองนั้น ส่วนผัวมันนั้นเล่า กิ๋นแต่เหล้าหงายแรง บุบตี๋แตงลาบซา ยังเสื้อผ้า ซาก๋วยบุบน้ำบวยน้ำหม้อ ตี๋ต่อยปอไหโอ เยียะปาโลบ่น้อย เอาปากต่อยหม้อแก๋ง หันก็แข็งเหียหาเลียราด เอาตี๋นหน้าตกไก่ เข้าของใดตกเหียบ่เซาะเขี่ยมาหา ส่วนนางนั้นนาใบบอด บ่ฮู้ฮอดกองดี เข้าของมีเลียราด บ่ฮู้กวาดปัดปัว เสื้อผ้าผัวนุ่งใจ๊ เอาสูญใส่ของเมีย หนีละเสียของเก่า เจ้นผู้เฒ่าจาสอน เถิงเมื่อนอนยามค่ำ บ่ฮู้พร่ำตี๋นหัว ต๋ามใจ๋ตั๋วปิ๊กไหว้ เตียนย่อมฮ้ายนำหน้าตังสองขา เข้าเขตเป๋นผัวเผตเมียพลาย ผิดกั๋นหลายนักแก่ บ่เว้นแว่คืนวัน คืนวันบ่กึ๊ดล้ำกิจก๋าน ผัวใจ๋หาญใบบอดเมีย มีย่อบ่มียอดขันตี หาสลีบ่ได้ ย่อมฮ้อนไหม้ปาวาย มีกำหลายล้านโกฏิ ย่อมไล่โหดเข็ญใจ๋ บ่อย่าจะแลนา ดูราอุปาสกาเหย ผู้เฒ่าจุ่งไปเล่าปันนาง อย่าได้จ๋างเอาใหม่ แม่นใค่ได้เป๋นดีดังเกยมีเมื่อก่อน อย่าหื้อผ่อนศีลธรรมก๋ายกรรม เป๋นบาปวจีหยาบจัญไร มโนมัยหม่นเศร้า ติดแต่เก๊าตวยมา จุ่งลังลาละไว้ เปลี่ยนจิตใหม่แถมหน ก๋ายเป๋นคนผู้ใหม่ กึ๊ดอ้างใฝ่ตังบุญ กึ๊ดหาคุณป้อแม่ คุณเฒ่าแก่อาจ๋ารย์ แก้วสามประก๋านประเสริฐ หื้อบังเกิดสวัสดี อัญชลีใส่เกล้า ไหว้จุเจ้าคืนวัน แป๋งใจ๋มันจื้นจ๊อย ใค่กล่าวถ้อยกำใหญ่ จ๋ากำใดเป๋นแก่น ถูกตัดแม่นต๋ามธรรม ฮู้คบยำผัวขิ้น อย่าดูหมิ่นราชา ส่วนสามิกานั้นโสด อย่าร้ายโหดดังอ่อน จุ่งหมายถอนละพรากเว้นเสียจากตังวาย ตุ๊กข์แลงง่ายคำเจ้า จุ่งกึ๊ดเล่าตางดี มีขันตีอย่าขาด อย่าประมาทเมียแป๋ง อย่าจะแข็งด่ายอ อย่าต่อยหมอตี๋ไห้ จุ่งหนีไก๋ตางบาป กรรมกาหยาบนานา แล้วเล็งดาดอกไม้ วางใส่ไว้เหนือขัน หื้อผัวเมียมันตังกู้ ยกขึ้นสู่เหนือหัว ขอสมาครัวเครื่องใจ๊ อันมันได้บุบตี๋เยียะบ่ดี กำขว้างตกใต้ล่างแดนไก๋ ตังหม้อไหถ้วยจ๊อน ได้เยียะร้อนนานา จุ่งสัมมาไขว้เสี้ยง อย่าบิดเบี่ยงเสียกำ อยู่ต๋ามธรรมจะใจ๋ เตี้ยงจักได้เป๋นดี เข้าของมีบ่ผ่อน ดังแต่ก่อนเดิมมา บ่อย่าจะแลนา โสภณะส่วนจายจะลาผู้เฒ่า ฟังกำเจ้าพระมุนี ก็ลาหนีปิ๊กปอก มาไขบอกขีญาแก่อโนจายอดซอย ว่าดูรานางหน่อน้อยคนพาล พระชินมารเป๋นเจ้า ได้บอกเล่าปันมาว่านางอนาถาตุ๊กข์ยาก บ่แม่นวิบากปังหลังมาปะปังตอบสาย บ่ใจ้เคราะห์ฮ้ายเบียดขวี เบียดเบียนขวีเป๋น หากเป๋นกรรมบ่ดีจาตินี้ มาจากจี้ปาเป๋นได้เครื่องเข็ญหม่นเศร้า ย้อนสูเจ้าผัวเมียหนีละเสียแบบเบา หอยฮีตเก่ากองธรรม ผิดหนานำหลายหลาก พระพุทธเจ้าหากไขมา กั๋นสู่สองขาหนุ่มเนา ใค่มั่งเต้าเป๋นดี เข้าของมีดังก่อน จุ่งหยุดหย่อนตางวาย รีบขงขวายก่อสร้าง แต่ต๋าตั้งตางดี ดังพระมุนีสอนสั่ง เตี้ยงจักมั่งมีมา จายจะลาแก่เฒ่า ก็ตานเล่าไขขาน แก่นางผานยากไร้หื้อ แจ้งไขว้จุอันอัน แล้วผายผันไปสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา ส่วนนางอโนจาหน่อเนา ฟังกำเล่าไขปัน มีใจ๋ตันกั๋นกีบ ดังเปื้อนหนีบกับฝา มีโศกาไม่มาด น้ำต๋าหยาดไหลปัง กึ๊ดตังหลังล่วงแล้ว บ่กาดแก้วต๋ามธรรม ได้ผิดนำหลายหลาก นางรีบพรากไกลกา จากศาลาตี้จอด กั๋นไปฮอดเฮือนต๋น ก็เลลนปัดกวาดหื้อสะอาดหวั่นไหว เครื่องครัวใดเมื่อเหลือค้าง เอามาล้างขัดสี แป๋งใจ๋ดีจมจื้น ก้อยยกยื่นวางต๋าม เยียะต๋ามกำต้านบอก ก้อยเข้าออกเตียวเฮือน บ่หื้อเฟือนสนั่น บ่หื้อสั่นคลอนไหว แล้วเหลียวไวเซาะไซ้หาดอกไม้หลายสี แต่งดาดีจุเยือง แล้วเอาเครื่องครัวนอน คือสุดหมอน เสื่อสาดตังถ้วยถาด โอไหตังขัวใบแผ่นผ้า ตังเปียดซ้าบุงกวย ตังน้ำบวยจ้อนปาก ตังครกสากก๊อกเกือ อันมีเหลือเคิ่นข้างพ่องแตกบางเพทา เก็บเอามามวลหมู่ พร้อมหน้าอยู่เหลียวปัน ยกยังขันดอกไม้ นบน้อมไหว้วันตา ขอสมาลาโต้ษ ขอได้โผดวางตำ เยียะต๋ามกำผู้เฒ่าได้บอกเล่าจุประก๋าน ก็มีหั้นแลนา อะถะ ในกาละนั้น โจติละเศรษฐีใบ้บอด หัวนางยอดอโนจา จากเคหาตี้อยู่ออกไปสู่แดนไก๋ ขอกิ๋นไปจะใจ๋นับอาจได้หลายวัน มีใจ๋ผันกึ๊ดฮอดคะนิงสอดเฮือนต๋น ก็เตียวหนปอกไม้ ปิ๊กเอาไว้ ปิ๊กหน้าไหว้คืนมา หันเคหาหลังกว้าง หมดใสสว่างดูดี เข้าของมีมวลหมู่ ตั้งก๋องอยู่ก๋างหอ หันสบหน่อไท้นั่งน้อมไหว้ปู๋จา มันสังกาบ่น้อย จึงตานถ้อยกำไปว่า อี่จันไรถ้อยจ้า มึงเป๋นบ้าจะหรือ นั่งอาอือกล่าวอู้ อยู่แต่ผู้เดียวดาย เอาของหลายเก่าเกื้อ ตังผ้าเสื้อขัวใบ ตังหม้อไหครกสาก ตังถ้วยป้ากก๊อกแข็ง ตังหม้อแก๋งหว่านจ๊อน เก็บมาซ่อนสูนกั๋น แล้วยอขันน้อมไหว้ หากบ่ใจ้ของดี เฮาเครื่องขี่ยิ่งล้ำ ป่อยเยียะซ้ำถมหนา เยียะขึดจาล้ำกว่า ฟ้าเตี้ยงผ่ามึงต๋าย หรือผีพายเข้าใส่ ตกแต่งใจ๊จายจ๋ำใจ๋ จุ่งเร็วไวขนออกไปปายนอกเร็วปัน กูจักฟันฟาดฟาด หื้อเสี้ยงขาดบัดเดี่ยว บ่อย่าจะแลนา ตี้นั้นอโนจาหน่อเนา ฟังกำเจ้าผัวขวัญ แป๋งใจ๋มันจื้นจ้อย ไขกล่าวถ้อยกำหวาน ไขอาก๋านบอกเล่า ตั้งแต่เก๊าเถิงป๋าย โดยปริยายถ้วนถี่ บ่มีตี้สังกา ว่าข้าแด่สามีก๋าเป๋นเจ้า ข้าน้องเนาเตียวไปสู่หนไก๋หิวหอด จึงเข้าจอดศาลา หันลุงต๋าผู้เฒ่าเตียวไต่เต้ามากาย ตังญิงจายใหญ่น้อย ไปเป๋นถ้อยไหลหลาม ข้าก็ถามยังปู่ว่าจักไปสู่แดนใด ปู่ก็ไขหื้อฮู้ว่าจักไปสู่กุฏิแห่งพระมุนี ตี้ไหว้เปื้อเข้าใก้ฟังธรรม น้องไขกำตานต่อว่ากั๋นต๋นป้อไปจู๋เถิงสัพพัญญูผ่านแผ้ว เสร็จเมี้ยนแล้วกิจก๋าน ขอทูลสารโอกาสไหว้พระบาทองค์คำ ถามยังกำแห่งข้า อันถ้อยจ๊าเข็ญใจ๋เป๋นกำใน เป๋นกำใดปางก่อนมาไล่ตอนโตยตาน หรือเป๋นกำจาตินี้มาจ่องจี้ปาเป๋น จึงเคืองเข็ญยากไร้ฮ้อนเอาไหม้นำหนา กั๋นพระผู้ต๋า ไขกล่าวหื้อฮู้ข่าวสันใด ขอมาไว้บอกข้าจักอยู่ท่าดาฟัง เฮาฮับยังกำข้าก็รีบกว่าไปปัน แล้วผายผันปอกเต้ามาบอกเล่าขีญาว่าพระพุทธาตี้ไหว้ ได้กล่าวไว้สัจจังว่าบ่ใจ้กำหลังปางก่อนมาไล่ตอนโตยตาน แม่นเป๋นกำจาตินี้มาจ่องจี้นำปา เหตุเฮาหาเฮาลาปี้น้อง ผิดจากห้องก๋องธรรมมีหนานำหลายแล หากแม่นแต๊จุปาก๋าน จึงหื้อผ่านกั๋นยากตุ๊กข์ลำบากเคืองขี พระมุนีบอกไว้ ว่าหื้อได้สมมายังของนานามวลหมู่อันมีอยู่ในเฮือน เปลี่ยนจิตเหมือนเกิดใหม่ อย่าเข้าใก้ตางเสีย ผัวและเมียร่วมห้อง หื้อแม่นจ่องก๋องตาง อย่าสัววางรีดเก่า เจ้นผู้เฒ่าสอนไข จ๋ากำใดจื่นจอย หื้ออ่อนอ้อยวอนหู กำมึงกูอย่าว่า กำหยาบจ๊าอย่าจ๋า กำหมูหมาอย่ากล่าว อย่าโกรธห้าวจ๋าแข็ง อย่าฟันแตงเสื้อผ้า อย่าบุบซ่าตีไห้ หื้อมีใจ๋แผ่กว้าง มันก่อสร้างตางดี จักมั่งมีเตี้ยงเต๊า เป๋นดังเก่าเดิมอ่อน ท ท้าวผมปอนกล่าวแล้ว ก็กาดแก้วไปปัน น้องหันตันเตี้ยงแต๊ แม่นต้านแก่จะใค่ จิ่งเร็วไวมาสู่ยังตี้อยู่ เฮาลารีบแต่งดาขันดอก ยกของออกมาตำ เยียะต๋ามกำต้านจี้ กั๋นแม่นตี้กองตาง ก็กำมองหมางแต่ก่อน เตี้ยงหมายผ่อนสูญหาย จักกลับก๋ายเตี้ยงเต๊า เป๋นดังเก่าเดิมที บ่ใจ้ผีเข้าข้า บ่ใจ้บ้าเมาลม ขออุดมเจ้าปี้ ฮู้แจ้งถี่ต๋ามกำแด่เต๊อะ ตี้นั้นโชติละเศรษฐีหนุ่มเนา ฟังกำเล่าอโนจา มีโศกามาดไหม้ เหื่อย้อยไขว่ตังตั๋ว มีความกั๋วหลายแหล่ กึ๊ดใจ๋แผ่หันตันว่าอยู่ ตังวันเมื่อก่อนแม่นเป๋นต้อนคนต๋าย เกิดมาได้ปางเปล่า บ่กึ๊ดเล่าตางดี นักปัทวีแผ่นลา ได้หยาบจ๊าอธรรม ก๋ายเป๋นกรรมหยาบร้าย ตวยตอบสายต่อจ๋น หื้อต้าลนกั๋นยาก ตกลำบากเคืองชี โจติละเศรษฐี กึ๊ดได้ก็น้อมไหว้สมมายังของนานาพร่ำพร้อม เคารพน้อมใค่กำ อย่าเป๋นกรรมหยาบร้าย ติดตอบสายตวยไป ดังกำใค่บอกเล่าแห่ง นางหน่อเนาอโนจาก็มีหั้นแลนา ตะโตปัฏฐายะแลก แต่นั้นปายไปนา สองกำพร้าผัวเมียหนีละเสียตังบาป บ่กล้าหยาบมัวดำ อยู่ต๋ามธรรมบ่ขาด บ่ประมาทลาสา ผู้เมียจ๋าจื้นจ้อย ผัวกล่าวถ้อยกำใหญ่ บ่หนีไก๋แบบเบา ฮอยฮีตเก่ากองดี บ่ราวีตี๋ด่า บ่ถามค่าฟันแตง ฮู้ยำแยงนบนอบ ปฏิบัติชอบคืนวัน พูดจ๋ากั๋นถูกถ้วน ต่างอู้ม่วนจ๋าหวาน แป๋งใจ๋บานจมจื้น อยู่ละรื่นเจยจม บ่จ๋าข่มด่าย่อ บ่ต่อยปอโอ บ่ต่อยหม้อโอไฮ มีใจ๋ใสสะอาด ละเว้นขาดปาปกรรม เตียวต๋ามธรรมจะใจ๋ ฮักษาศีลไว้กับต๋น บ่เมามัว บาปเศร้าทุกข์กำเจ๊า กระตำดีเข้าของมีเตื้อน้อย เงินคำก้อยมีหลาย ตังงัวควายจ๊างม้า อันหนีกว่าเดิมอ่อน ก็เตียวจรปอกเต้า หวายหน้าเข้ามาหา ปาลูกมาเป๋นหมู่ มาสะสู่นานำ ตังเงินคำบาทไต อันฝังไว้หนีหาย ก็ผันผายปอกเต้า มาตี้เก่าเต๋มตัน ผัวเมียหันจมจื้น ปีติตื่นเจยบาน เร่งหื้อตานบ่ขาด บ่ประมาทตังศีล เป๋นอาจิณจะใจ๋ บ่โศกไหม้เคืองขี เข้าของมีมากเต้า มากกว่าเก่า ถุมทองเงินคำกองหลาย และเต๋มจุแง่อาณา คนนำหน้ามวลหมู่ ปอกล่าวอู้อัศจรรย์ ก็มีหั้นแลนา อันว่าโชติละเศรษฐีบุญใหญ่ กับแก้วแก่นไท้อโนจา มีโภคามากเต้า ยิ่งกว่าเก่าหลายปูน ย้อนว่าบุญส่งยู้หื้อได้อยู่เจยบาน บ่ปอนานแต่เล่า แปดแล้งเก่าเฮือนหลวง คนปั้นป่วงตั๋วนา เรียกร้องว่ากาแล ก็ผันแผดูหลาก ผ่อแต๊หากกวนอาม โปร่งใบงาม ซ้อยร้อย คนใดค่อยเล็งหัน ก็อัศจรรย์จุปู ว่าบ่เกยฮู้หันมี ร้อยปันปี๋แต่ก่อน ก็บ่ห่อนหันมา ใผบ่จ๋าเล่าบอก ว่ากาแลออกเป๋นใบ เขาลือไปสะเซ้า ผับไขว้ดาวปุรี ว่าเฮือนเศรษฐีออกยอด ควรไปตอดต๋าดู เข เขามาดูผ่อค้อยตังใหญ่น้อยญิงจาย มาเป๋นสายเป๋นเส้น บ่ได้เว้นวันใดก็มีหั้นแลนา สัพเพ จนา อันว่าคนตังหลายมวลมาก ฮ้องออกปากอัศจรรย์ เขาจ๋ากั๋นน้อยใหญ่ ว่าเศรษฐีใหม่สองคน ยามเมื่อจ๋นก็จ๋นหลายแหล่ แอ่วพัดแผ่ขอตาน ตุ๊กข์หมองผานค่ำเจ๊าฮ้อน ไม่เอาเครื่องขี่ ยามเมื่อมีก็มีมากกว้าง บ่อาจอ้างคะนานา ของไหลมาเติมแทง ปอแปดแล้งเป๋นใบ้ ข่าวลือไปสะซ้าว เถิงต้านเต๊าตะโรงเมือง เต๊าบุญเหลืองฮู้แล้ว ก็หื้ออามาตย์แก้วตังต๋านำวัตถาเสื้อผ้าตังเครื่องหน้าอลังก๋าน จ๊างปายสานม้ามิ่ง แก้วแหวนยิ่งเงินคำ มีหนานำหลายแหล่ หลายหมื่นไปยกยื่นแถมสี หื้อโชติละเศรษฐีแถมเล่า หื้อมากเต้าเหลือหลายก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า ยังมีเศรษฐีเฒ่าอธรรมตัณหานำ โลภใหญ่มักใค่ได้กะแล อันผันแผ่ติดงอกโป่งใบออกเหลืองไหล มันเร็วไวไปสู่ ยังตี้อยู่โชติละเศรษฐี กล่าวกำดีต้านเล่าว่าแปดแล้งเจ้ามีใบ ข่าวลือไปทั่วหน้า ตั๋วแห่งข้าก้องหัน จิ่งผายผันมาผ่อ หื้อแจ้งต่อสายต๋า บัดนี้นาข้าเฒ่าก็ฮู้เก๊าต๋ามลาย ว่านกตังหลายน้อยใหญ่ กาบลูกไม้ป่ามา ละขำก้าไว้หั้น หน่วยไม้นั้นก๋ายเป๋นน้ำฝนเย็นตกใส่ ก็งอกได้เป๋นใบ ลือเหือไขไม่แห้ง อยู่หลายแล้งวาสา เฮ็ดขึ้นมากระด้าง เกิดเกินค้างมานาน สายลมปานหน่วยไม้ มาตกใส่จอมกั๋น ก็แผ่ผันติดงอก ตั้งต้นออกเป๋นใบ อยู่ตี้ไก๋แลผ่อ เหมือนเป๋นหน่อกำแล เหมือนเป๋นหน่อกาแล งืดนักแก่แต๊เล่ากั๋นเฮา เข้าไปหาหันกับต๋าแจ้งถี่ บ่แม่นตี้กวนอาม เกยหันต๋ามตอไม้ไฟวู่ไหม้ปอดำ ไม้หลายคำ ไม้หลายคำต๋นน้อย ไม้ไหคำต๋นน้อย โป่งซ้อยล้อยบนตอ ต๋ามใจ๋คอแห่งข้า บ่ใจ้ว่าเป๋นบุญจักมาหนุนเติมแทง หื้อแปดแล้งมีใบ ต๋ามข้าไขกล่าวจี้ว่าแม่นตี้ตึงมี ผู้เศรษฐีผู้เฒ่าก็ต้านเล่าหลายประก๋าน แล้วจ๋าหวานต้านต่อ เปื้อจุล่อโชติละเศรษฐี หื้อยินดีโจกไม้ หื้อเอาไม้คอนเฟือน ว่ากาและเฮือนแห่งข้า หากมีก้านำนา เป๋นคำขาตั้งแต่ง ผ่อจุแห่งเรืองไล วรรณะใสผ่องแผ้ว ประดับแก้วกวนเมือง ดูรุ่งเรืองจุเมื่อ บ่เก่าเกื้อผันแผ ส่วนกาแลแห่งเจ้า เป๋นไม้เก่าผุพัง เอาใจ๊สังบ่ได้ เต้าเอาไว้แป๋งหลัว ผ่อดำมัวเก่าเกื้อ บ่เป๋นตี้เอื้อโจยจม ผ่อบ่สมเฮือนกว้าง เฮือนเจ้าจ๊างเศรษฐี ควรเอาหนีออก ควรเอาหนียกออก หื้อป๊นขอกเคหา ข้าโสมนัสสาแต๊เล่า ยามเมื่อเจ้าเป๋นดี เป๋นเศรษฐียศใหญ่ ควรเปลี่ยนใหม่กาแล อันบ่แผ่เก่าเกื้อ ผ่อจุเมื่อเรืองไล แม่นมีใจ๋ใค่ได้ กาแลใหม่คำแดง มีก้าแป๋งหมื่นตื้อ ข้าจักหื้อยอปัน เอาแลกกั๋นบ่แทง ต๋ามปิมแป๋งกองธรรม แลกต่อต๋ำจุฝ่าย บ่ผังฮ้ายปายใด เศรษฐีจังไรผู้เฒ่า ก็ตานเหล้านานาแล้วก็ลาคืนสู่ ยังตี้อยู่เฮือนต๋นแล้วเววนปอกเต้า มาตานเหล้าหลายวันก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุแปดแล้งออกยอด ผูกถ้วน ผูกสามถ้วนลำดับต๋ามแต่เก๊า เมื่อผู้เฒ่าเศรษฐีหันเปื้อนดีเหลือกว่าจักมาผา เปตาสันได้จ้าใค่ฮู้ จุ่งทาอยู่ดาฟังก่อนแลนา ก็บังคมสมเร็จเสด็จ สาธุ สาธุ อนุโมทามิ อ้าว ลองว่ามาลอ ทบทวน จบไป จบไป เหลือเวลาอยู่ 5-6 นาที ฮับโทรศัพท์แม่พ่องก็ได้ เนาะ ฮับโทรศัพท์เนาะ เพราะว่าเปิ้นโทรมา จะเสียอารมณ์เปิ้นเนาะ อ้าว ญาติโยมตังหลาย อุดถุนลา ตุดถุนลา มะตุนลา ตันดุลา โลกิลา ปุปผาลา กะละลาติ อุดถุนลา ตุด ทุดถุนลา มะตุนลา ตันดุลา อ่านว่าดุนะ ตั๋วนั้นนะ ตันดุลา โลกิลา ปุปผาลา กะละลาติ อ้าว 093-272-2499 ฮับสายก่อนเน่อ เจริญพร ไหว้สาครับ ตุ๊ลุงดอย ตุ๊ลุงแก้ว เจริญพร ครับผม ไหว้สาครับ ว่าจาใด ยังติดต๋ามอยู่เน่อ นี่โยมโควิดบ้านดอยหลังถ้ ำ โยมโควิดดอยหลังถ้ ำ ครับ เมื่อแล้วมัน โอ้ ตุ๊ลุงมันได้ปล่อยสาย แบบกดบ่ตันเปิ้น วันนี้เอาเนาะ กดบ่ตันเปิ้นกะ ครับ วันนี้ขอก่อนแม่ปันหัวนะหมอ เฮ้ย วันนี้เอาก่อนไปเลยเนาะ ครับผม ฝนตกฝนลงนี่ก็ดูเป็นอะไรก็เขียวขจีก็ม่วนอกม่วนใจ๋นะตุ๊ลุงเนาะ เออ อั้นกะ ยังแควนน้อยลูเนาะ ครับ แต่ต้องฝนยัง เดี๋ยวนี้ฝนก็ยังนอกฝนอยู่เนี่ย เออ เดี๋ยวก็อยู่กับพัดลม โอ้ ผมก็อยู่กับห้อง ชุ่มฉ่ำ ชุ่มฉ่ำอยู่เนาะ ครับ พอยังแควนน้อย ใบไม้ใบตอกมาเขียวสะอุ่มก็ดีแล้วเนาะ ครับ อนุโมทนา สาธุ สาธุ ไอ้ตุ๊ลุงดอยตุ๊ลุงแก้วเตเนอร์ สาธุเนอ ผมไหว้สาครับ สาธุ โยมโควิดดอยหลังถ้ำ เจริญพร ไหว้สาเจ้า ไหว้สา แม่อะไร แม่เสียงทอง บ้านฝาง ตำบลคือเวียงเจ้า แม่เสียงทอง บ้านฝาง ตำบลคือเวียง อำเภอดอกคำใต้ จังหวัดพะเยาเนาะ เจ้า เออ ฝนตกก่อพะเยา โอ้ วันนี้บ่ตกเหรอ เออ วันนี้แดดเผอ ฮ้อนจัง วันนี้ แต่มันตก มันตกมาหลายวันก็ เออ เอามันตก หื้อต้นไม้จุ่มหื้อก็เปาะเนาะ สองสามวันก่อนๆ ก็ตกอยู่เจ้า เออ อนุโมทนา ขอบคุณหลายๆ เนอะ เจ้า เออ ไหว้สา สาธุ เจ้า สาธุ สายต่อไป ไหว้สาเจ้า ท่านพระคุณเจ้า ทั้งสองต๋นสองพระองค์เจ้า สองต๋นสององค์ จื้ออะไรเอ่ย โยมหยังนี่ แม่วอนเจ้า สานข้าวดำ อ๋อ แม่วอนสานข้าวดำ ข้าวสารดำอีกอะ ข้าวกำ เออ นั่นน่ะ แม่วอนข้าวกำ เจ้า อำเภอพานเน่อ อำเภอพาน ตำบลสารเพชร บ้านใหม่ท่าเรือ ชัดเจนดีก่อ ฝนตกก่อ บ่ตกเจ้า ตกมา 2-3 คืนก่อน เออ ฟังธรรมเข้าใจ๋ก่อ เข้าใจ๋ดีเจ้า เข้าใจ๋ดีเนาะ เจ้า เออ บ่ได้เตะเปียดเตะซ่า หายสลายปุ้งหยังเนาะ เจ้า อนุโมทนา สาธุ เจ้า สาธุ ไหว้สาเจ้า สาธุ สาธุ หลับดีฝันดีเน่อ ญาติโยมตังหลาย เจ้า ขอบคุณเจ้า สายต่อไป เจริญพร เจริญพร มันบ่ตันมันน่ะลุง ปุ๊บปั๊บปุ๊บปั๊บ โว้ยขนาดหรอ โอ้ย เจริญพร เจ้าค่ะ เจ้า นี่โยมแม่สายทองเน่อ แม่สายทอง เจ้า จะได้พ่องชัดเจนดีก่อ โอ้ ฟังตุ๊ลุงแก้วเตศน์ธรรม โอ้ย เออ บ่หลับนะ เนาะ พอจะหลับละ ไปฟังหลับเต๊อะเน่อ บ่หลับเต๊อะ เออ เจ้า ให้ก๋ำลังใจ๋ตุ๊ลุง เออ ขอหื้อตุ๊ลุงแก้วเต๊อะเน่อ สาธุ เจ้า สาธุ เจ้า กราบไหว้สาเจ้า ใผตี้โทรเข้ามาเน่อ 0932722499 0932722499 เออ ถ้าเบอร์อื่นเนี่ยมันอาจจะบ่ได้ฮับอะนะ เจริญพร ว่าได้ แหม บ่ตันแล้ว เจริญพร ไหว้สาแม่หยัง แม่คำนวณแจ้ซ้อน ฟังธรรมฮู้เรื่องฮู้ราวดีอยู่เนาะ เออ ตะเมินพระครูสังวาลตี้วัดไซมูลก็มาเตศน์รอบตี้แล้วเจ้า อ๋อ ปี๋แล้วเปิ้นเตศน์กำใด เจ้า แต่มันจ๋ำก็บ่ได้หมดเนาะ มันเป๋นบ่ว่าจะใดเนาะ ก้าตี้ตุ๊ลุงแก้วเตศน์มานี่เต้าก็ทำสี่ผูกแล้วนั่นน่ะ เจ้า เออ มันทำพังบ่ได้ติดต่อกั๋นนั่นเด้อ ก็ได้ฟัง เออ ได้ก็ได้ฟังนี่กะ เออ นั่นเนาะ เจ้า อันนี้ก็ โอ้ ขอบคุณจัดหนักอะเด้อเจ้า เจ้าตุ๊ลุงแก้วมาเตศน์นั้น ขอบคุณจัดหนักอะ เออ สาธุ สาธุเนาะ เจ้า เจริญพรเน่อ เจ้า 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 กราบไหว้สาเจ้า หลับดีฝันดี สาธุ สาธุ สายต่อไป เจริญพร จะได้เปลี่ยนโทรศัพท์แล้วดิ เจริญพร นมัสการตุ๊ลุงดอยหลวงแก้วเจ้า เออ ว่าจะใด เข้าใจ๋ดีเจ้า เข้าใจ๋ดี แม่หยังนี่ สายเจนคิด บ้านเจียงมัน หมู่ 3 เจ้า สายพิน แม่สายพิน สายย้ายเจ้า อ๋อ แม่สาย บ้านเจียงมัน หมู่ 3 อำเภอ ตำบล อำเภอหยัง อำเภอแจ้ห่ม จังหวัดลำปางเจ้า อำเภอแจ้ห่ม จังหวัดลำปาง ก่ำลังโทรมาครั้งแรกเนาะ หลายครั้งแล้วเจ้า หลายครั้งกะ เจ้า เออ โอ้ ชัดเจนดีอยู่เนาะ เจ้า เจ้า อนุโมทนา สาธุ สาธุ เจ้า ญาติโยมตังหลายเน่อ เวลาก็ใก้จะหมดแล้ว เอาไปเอามาจะบ่ตันได้ขอบคุณสถานีเปิ้น เจริญพร ใผจ๊ะ แม่เจโฮม แม่เจโฮม เจ้า แม่เจโฮม แม่ฟองก็ดี เจ้า เออ จ๋ำได้ดี เออ เห็ดแดงออกก่อ เห็ดแดง เออ บ่ตันออกเตื้อ ยังบ่ตันออกเตื้อ ออกส่งก็เถอะ เออ ถ้าออกส่ง เอาส่งอันเนี้ยโทรศัพท์มาเน่อ แต่จ้ะ เออ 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 อนุโมทนา เจ้า สาธุ สาธุ โอ้ เวลาหมด เออ เวลาหมดแล้วเน่อ ญาติโยมตังหลาย ท้ายตี้สุดนี้ก็ขออนุโมทนาบุญกุศลใดตี้ได้บำเพ็ญมา ขอบุญกุศลนั้นจงเป๋นของญาติโยมเจ้าของสถานีทุกผู้ทุกคน ค่ำคืนนี้ก็ขออำลากั๋นเพียงเต้าอี้ก่อนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 สาธุ